네, 거의 볼 때마다 만족스러웠어요. 안녕하세요. 저는 30살이고 빵 만드는 일을 하고 있고 경기도에서 온 사람입니다. 그 에스컬레이터나 계단 내려갈 때 오빠가 뒤에서 가르마 보고 놀려가지고 그때부터 가르마에 신경 쓰게 되다 보니까 인스타로 검색해서 알아보게 됐어요. 처음부터 보고 선택한 게 아니고 팔로우하면서 지켜보다 보니까 비교 사진도 많이 보게 되고 그러다 보니까 확신이 들었어요. 사진 찍을 때 밖에서 찍으면 점수가 하얗게 나오더라고요. 그것 때문에 사진 찍을 때 자신감 있게 찍고 싶어요. 효과 봐서 널리 만당하고 싶고 사진 밖에서 자유롭게 찍고 싶어요. 오셨을 때 제일 스트레스 받는 부분이 이쪽이잖아요. 네. 그리고 이쪽이 이제 많이 벌어짐으로써 두피 주변 부분까지 좀 비치잖아요. 거기까지 다 같이 들어가줘야지 완벽한 커버가 되시거든요. 안쪽까지 깊게 넣어서 범위를 좀 넓게 잡아주는 거예요. 오늘은 이제 1차기 때문에 테스트 작업이에요. 점을 찍어보고 그 점이 이제 일주일 뒤에 어떻게 우리는 두피에 남았는지 보고 판단해서 거기에 맞춰서 찍어드릴 거예요. 네, 거의 볼 때마다 만족스러웠어요. 1차 때는 조금 첫날에만 좀 만족했었는데 두 번째 시술부터 마음에 들었던 것 같아요. 친구 한 명한테 말했었는데 걔가 채워줬다고 했었어요. 그리고 속눈썹 시술하러 갔을 때 누웠었는데 그분이 되게 잘 됐다고 말씀해 주셨어요. 옛날에는 약간 정수리 잘 안 나오게 찍었는데 이제는 상관 안 하고 그냥 찍는 것 같아요. 오는 동안 제가 경기도에 살아서 멀어서 힘들었는데 하루하루 변한다는 그 기대를 안고 왔거든요. 그 기대에 만족스럽게 해주셔서 너무 꼼꼼히 해주셔서 너무 좋았어요. 저 젊은데 정수리가 많이 비었던 건 아니거든요. 근데 고민인 분들이 분명히 있으실 거예요. 그러면 그냥 용기 내서 그냥 한번 방문해서 상담만 받으시면 되게 친절하게 잘 알려주시고 저처럼 만족스러운 결과 얻으실 수 있을 것 같아요. 용기 내서 찾아보세요.